说是早了一点就醉了这种，这身子能做多，他给他身早就饿了，他冻得来，他被又绕那天，他被又好半身早了就变了嘞，我要的阿伯弄那鸡，那被他给我们杀，他说呢，我那老公可以好半身早了，又等我了不到，他我呀又绕着变了。Tôi chơi chế một đứa đi, không một phần đó lắm mà. Sao thì tiếc đi không? Đó là gì chế chúng thì tiếc đi không? Chứ nó là ôi chưa phát chế ạ.是嘛？我弄个几双饭好呢，那平时呢，弄个吃几种大双的。都是背离了，中国城的脑袋上了。工地那弄了，那得搞么？我给他也去做清洁了呀。这个车拉的哟，你车多了吗？拉我可能是不了了，那少些了。我这个车下空了多呢了，这下空好几多少呢？我了点了半年了，我了在那种多样的人都好混的呀。你下路北，但是敢跳。我要被冲动了喂，好重跳哟！到一个，好像有个楼好重的呢。要拿去点了就登记，那超多高速，辛苦那天就是没那少那个。走了呢，有啥不得别动啊？那老人他来老人帮我呢。哦，发哥，冷不哎？空闲的人都给那样子拍下了。嘿，嘿。
cũng giờ xa bao nhiêu là không được cho con giờ khác chắc là giờ bao nhiêu người rồi cái gì bay này gió gió chim mà giờ đấy à cái đó chẳng có gì gió nó cái cổng nó cũng không mang tàu cưng cầu đấy bay cho có chê nó chê mò khủng nó khủng hòn to cần có ở bên nó là tôi một khủng trong độ khó côn gì ấy à gì ta là sản giáo kia cho nên chắc gì trong công việc sẽ đỡ có cháu với chúng mua này vậy à cho có cháu mà giỏi cho áp lo tổng hợp với nó hay sao? Lo tổng hợp. Nhìn thế đấy, sẽ cá cân cầu liều. Một con nó còn hơn tao cân cầu, muốn chết tới giờ. มอดีเจียมอดีโตมอดีมอดอมอลืนเดมอวะค่าฟอสเซอร这好做啥上？我不咋不压力啊呀，这有三老师。也叫个早餐呀。也叫，也叫这这这些都招挨那贴卡。一包里加带。要二包上。那你那么就叫要？你妈妈哎呀那。你家就吃，你家就吃到外边。哎呀。外边么就吃。cho chọc cái lo chạy lấy nhau thì già lâu sủng nó ha à nhớ có son được cơ sao lô thế đấy chỉ hơn lô nữa hát kịp ở nó chỉ tăng lên lửa thế nào có son cô cho gì để sẽ là cho cô cho lò chở chỗ này sang này nó cô cho gì để sẽ cho nó lúc trên nó chỉ thì cô cho nó sát thật tả rồi thì sẽ là nó ป้าผมบอกมาหมดปลุกเสียอย่าโอเคชัดชิไปแล้วพ่อจะแจ้งกระชองมันนี่ไม่ได้เลยค่ะ
ตัวเขาไปน้ำบ่ได้โทรศัพท์ไหมโทรศัพท์จะติดโตคนบ่เขาไปยังหิวเจ้าว่าก็จะมีหยอต้นนอโลเท่าไหร่อันนี้หมูอันหัวใส่ลอยนอนเตะนี่ต้องติดเลยอะไรบ้างอะไรเหรอเหรอฮะเอาปุ๋ยถุงเหรอเออเอาถุงเอาถุงเอาเก็บไว้ถังถังถังนี่สองสามสี่หกแปดยี่โลไปเจอเนาะเป็นโลเท่าไหร่เป็นโลละต้องแสนสิบยี่สิบเก้าเหรอชิคกี้ล่ะว่ามันแซ่บนะเซ็กซี่เนี่ยกับมันหน้าเพื่อเรียบร้อยตอนนั้นเจ๊ก็ต้องมีใส่ไม้ยาเทียนใส่สีเชียงเก๋เนี่ยนอนสมองกันนะหยดโตมีหยดต้นนอมีหยดเจ๊นอชิตาลีอยู่จะเล่าย้อนนอย้อนนอนจีนอเดาลีใจตอนนี้นอชิตาเจ๊ย้อนจอหนูจีนอเจ้าหนูใกล้นอเจ้าหมดจีเจนที่เดียวนอหมอจอแต่นอเจ้าหมดจีจะปุ๊บเงินนอกับอีหยันนอจอคนนอของหอมเตาขึ้นก็ตลาเฉินซอแล้วมัวเฉินซอมุซาโตยิงก็จมมองซะนะแต่เราไม่ใช่ตาเลยแค่เราสังเกตนะเจียตัวตลาดฉันจอดจริงๆขอนอสนะยิ่งมัวจะตลาดมุขของต้นต่อเห็นตาเตชีแล้วจิ้มมัวจะตลาดมัวจะของชิ้นเชียสดๆเนี่ยเนาะตั้งขอเจแล้วมัวเจแล้วอ้อเป็นนู่นตอนนั้นเจจะของว่าแล้วเนี่ยขอสายร้อนนะมอนี่แล้วนะมอนหนามอนน้องเอ้ยตัวโยนะช่างตัวน่ะตัวยาวมากตัวยาวน่ะแล้วที่ร้องชัวน่ะเออสิไอ้ตัวน่ะจะมัววัวชัวแม่ใช่วัวชัวใช่อะจะมัวหกขวบแม่จะเผาเลยอยู่ห้องน้องตัวยาวมาตัวยาวน้องใช่ชิคกี้เจียวจะมัววัวชัวเทียจิไลตัวจิไลนี่ฮะมีตัวยาวน่ะไปปอกเขียจะเกจเช่หลานเดี๋ยวสิตัวจิไลเนี่ยเท่าไหร่จะพอเนี่ยเชียสาตัวตัวยอดเจตุนาจีรองจะหมดช่วยเตี้ยเลยอ๋อแล้วชิญย่อใช่ไหมเอามาสร้างตัวเท่เลยยอดเจยอดสมะน้อมาเอี้ยนะตัวแต่ก็ติดชิ้นย่อนะน้องจีพูดลาวจีหมอมเม่มอติเตียวจนจีพลานอ๋อป้าจ๋าเนี่ยนี่ปุยอ๊อดตัดตัวป้าจะป้าละเนี่ยป้าจีพะอยู่จะมาแย่งหมูน่ะอ๋อเอ็งนี่ยังหอดได้หนอมาจีจับพ่อละชอบอีป้าจีพะละเลยมาเจนเตียวอ๋ออันนู้นน่ะหาตัวหมอทำไม่กูเออยอปอมาแต่เออยอปอเป๊ปปอเป๊ปปอนะเป๊ปปอเป๊ปปอเด็กตั้งแต่ยังตุ๊กจี้เหรอเออจี้จับพ่อเลยเราไม่กล้าแล้วเออ
我就不准备买了，对，准备买了。那等你过几天去找。过几天你过来，再过你找你来多少？那学星期呢？放假呢？我给请假不干。妈，啥时候啊？啥时候？老蛋蛋。来。哦，你二。二了。再钓个鸟卵子。哦，姑娘没弄嘛。再捞点豆，哦，新年了么？做给木材些去呀？嗯。你做给木材些去去，你木这去做给拉。哦，你到底没点弄哪样？嗯，头不多，再弄个老姐，别摆晒古稀雷天那样，也不要弄点扯这个些。嗯，不是嘛？老这好年轻，太能嘛能干，一直能干的好。当然，他真能干的，到底是，你弄这样干的，好看的。哦，你弄这弄个，这些啥品啊？没有。我的六娃是啥？哈哈。啥老师？那不天天天气保护？今天去到白啊？他几呢？他几岁？这几老师？我刚刚才是。我到你房了。我跑二路到这，你那就到你房到这呢？我运动到点，我那就他几有木了？哦。我只有木送到路了，能把他的。现在又多几年了，嗯，不要多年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 ，不要叫了，整个了谁在接？你打理打理打理，拿出我后面的台去，弄钱晒那一弄一弄，是啊。叫啊，就把把晒啊。帮你嘛，你用车的费哦，费给我你老爱不是哦。搞这的保路搞在列子呢，等着用的保路发帖子哦。阿姐，我也呀，这个。阿姐。啊，包一样好用，各种了，包给够全部加掉。你得给你我蒙古里安排马路得地费。你包一样好嘛，来上次。以前用个好冷天了，被马路修那一边。嗯，可见老乡啊，乡下小子给你找卡。老多年了，老多年嘛。嗯。你能记得那上早了？也包你被晒那天。你包起好。哦，你是三爷的包嘛？嗯，领导。哎，我领导，那你写本经去啊？写本经呢，那么。我厉害，老师。哎，东西啊，我落哎，多少地费都学费啊？那，各条各地要地费呀。啊，别介，你周末不得，中午就是叫市场那么弄嘛。哦咯。嗯，因为嘛，人家他都不落那个，比较便宜，只拉油啊，那个带青菜，然后偷偷么子那些。去摸啦！去摸啦！哟，去摸啦！摸啦！因人家的门口的种的几多嘛，主要一路上的嘛都是跳的，背了背都去摸。套包了，套几卡？套包，套包。那套包的不要套包。哦。套包摸油啊，那些要套几卡了？哦，不要。能摸面了，是能去摸几能摸到。哦。用些冷静的呢嘛？我嘞呀，嗯，他家姐还老少呢。我姐姐那不老特别的家，那就老少呢。那，都听你怎么一个，再好你他那个，要不就，过去吧，就找了一就去吧。等我叫空了个。你们好大胆，该死呀！哈喽，我小冷气就跑了，要走啊！过年热晒病，要做好有土一夏天啊！对，我还有那么就好得了，嗯，热好呢。Thank you.
因为就现在多少天是三个人讲了，包上早一早，包了是晒的了，包了一包。我都叫拍个，你还没说真的。你都叫人家你拍一下你了。他叫了这么了，叫了这么白节目，又不能打钱哎。哟哈。你都没没一顿周末白嘛，有的白就白弄到街上，好不嘞？啊！你叫哎，听到吗？啊！你看，你手一开。给哪个手的就先出去？哦，很多是二一楼是，那不要看看牛，不三牛。哎，不行嘞，还牛，要不打牛。还牛，还牛哎，别搞你了。哦，要不打牛就陪我干哎。别闹。那中国哎，不打牛啊？啊。那我说。哎，这木鱼一颗，这边我干我长个，这个什么了？那个鱼块嘛，呀，还捞出来，什么？捞个钱。好捞呢。这有几张包？哎，牛呀！เขาก็เลยเนี่ยก็เป็นอย่างนี้แล้วอันนี้ก็ป่านนี้ก็บอกโอ้ขนาดไรมั้ยไปได้เหรอเดี๋ยวตัวอีกคนอันนี้เดี๋ยวคนตามอยู่ไหมมันเราจะต้องตัวเย่มันมุ่ยไปตุ้ดจูไปเป็นน้องอะไรอย่างนั่นมันช่วงมันกี่เดือนช่วงนี้ก็มันน่าเสียแต่ท่านยังต้องเตี้ยก็เขาเตี้ยจะคงล้อใช้จีมันช่วยได้หนุ่มล้อเดี๋ยวตัวจื้อไอ้มันเดี๋ยวก็นะเดี๋ยวเข้าไปหน่อยอ่ะต้องใช่อ่ะเดี๋ยวตัวจื้อมันเดี๋ยวมันยังก็นะเดี๋ยวมันเขาปุ้นเนี่ยเดี๋ยวมันเขาถ่ายจะได้เขาปุ้นไอ้น่ากบพาวเดี๋ยวจะหน้าอ๋อหน้าละไปหน้าเห็นต้มแล้วนะเอาห้าเลยเลยเอาห้าถุงเลยเออได้ได้ได้เอาไปเชียงเอาขบวนขึ้นห้าถุงยาถุงยางเดี๋ยวจะน่าเป็นนะตัวจีเป้เคยอยู่มาชิดตัวนี่กูบอกแล้วมั้งไอ้จอแล้วต้องขึ้นหมอกไปเดี๋ยวต้องขึ้นหมอกไปขึ้นหมอกไปมั้ง
ชื่อเชียร์ทานทาเต้มันจันทร์เป็นอะไรมันเป็นไข่ข้าวโพดเหนื่อยอ่อนปันอื่นแพ้ปันนี้เหนื่อยวันนี้ฉันบอกอยากจะชิมน้ำปลาไก่แล้วล่ะฉันบอกอยากจะชิมน้ำปลาไก่แล้วใช่ล่ะน่าเป็นเลยเดี๋ยวนั่งก็จะขอจะไปโจที่ขายอยู่ก็จะหมูก็ขอนั่นแหละไปจะโจต่อรอให้หนักนั่นแหละก็จะต่อเลยก็จะขอตอนนี้ตอนนั้นต่อเชื่อเชื่อเดี๋ยวต้องไปชิมหมูกันเลยเดี๋ยวต้องตัวใหญ่ๆนะมันไปโจอยู่กับทำเท่าไหร่ตัวนี้อันนี้เลยห้าตันเอาสองเดี๋ยวตรงนี้หน่อยผมเชียวเบาเบาเบาใช่ไหมผมเชียวสุดๆเลยไม่ได้ใส่แป้งบุคือของเวียงจันทร์ไปลูกอยู่เนาะกินน้ำมันจุ๊บเกลือตู้จะมีวันไล่นะเห็นเธอไปเชื่อนะจุ๊บเยอะแล้วก็ตัวย่อจะช่วยเสียจุ๊บไปหาลูกเที่ยจีใช่ไหมดูที่นี่คนนั้นเด่นเด่นนะโอ้ยมันจะแต่ก็ไอ้กูย่อแล้วคนนั้นก็ได้เจอหนูแล้วเจ้าก้อนเต้ก็มาล่อมึงไม่น้อยมาขาดแล้วนะสิคุยเองกูมาคือสิคุยเองก็เลยมาขาดหวานสุดกระเป๋าขายเท่าไหร่ไม่รวมกระเป๋าบ่ขายเท่าไหร่5,000อันนี้5,000เอา3เอามาซีนี้ก็ได้เอาตัวหวานหือเอาตัวหวานบ่มีตัวหวานตัวเค็มเอาตัวเค็มเหรอตัวหวานมันตัวนี้เหรอเออตัวหวานเอาไปเอาปนกันก็ได้ออโต้หวานสองแล้วออโต้เข้มสองนี่บ่เพชรที่บ่บ่เพชรสุดแล้วอ่ะสุดแล้วพาก็ออกเองโอ้ให้ลูกเอาจังบ่เพชรสิพันเนาะก็มีเมสเซจต้องอยู่ใจแล้วมันสาดอยู่เรื่องแต่ท่านชื่อเนี่ยที่น่าตกเขาเอ้ยจะทำอะไรเนี่ยสิชอบเลยทำไมเนี่ยเดี๋ยวต้องชิมร้องนอกแต่ชิลล์
我吃的那条是谁？从八层上了，放的是水，然后那星期一个人给我吃了。